전설을 쓰시면 전설이가 대전 스토리가 시민 플래시몹 퍼포먼스 진행하고 있습니다. 광화문에서 기동해서 여의도에 도착해서 김 선생님이 귀국할 때 가보셨던 이 길게에 올랐다가 내려오는 퍼포먼스를 할 예정입니다. 전승 70주년을 맞이해서 51년 동안 기재와 전쟁을 해서 우수한 독립투사들과 정규군들이 광복군이 희생을 당했습니다. 연합군에는 이론이자 전승국으로서 전승국 지휘에서 전승절을 우리나라도 실시해야 합니다. 오늘 여기까지 오면서 다들 고생 많으셨고 지금 귀국 막 내려와 오셔서 김구 선생님 예 김구입니다. 정말 원통합니다. 안타깝습니다. 왜 우리가 수십 년간 일개와 그 많은 사람들이 목숨을 버리면서 싸워왔는데 왜 일본이 항복했는데 우리는 전승이라는 용어를 쓰지 못합니까? 너무 한서러워서 제가 다시 귀국했습니다. 앞으로 우리 대한민국도 9월 3일을 전승절로 지정을 해서 일제가 연합군에게 항복한 날 우리는 그 기쁨을 만끽해야 할 것입니다. 국민 여러분, 왜 일본이 싫어한다 해서 전승절을 지정하지 못한단 말입니까? 이게 말이 됩니까? 대한민국 대통령이 중국으로 전승절 축하하러 갔답니다. 일제 때 우리 의열단 독립운동가들이 중국을 얼마나 도와서 중국에서는 왜 목숨을 다 구해주고 그렇게 싸워서 지금 중국에 가면 거대한 공로비들을 세워놓고 중국 공산당 수뇌부들이 그분들을 영웅으로 보시고 은인으로 알고 있는데 우리가 2차 대전에 전승국이 아니란 말씀입니까? 정말 이 기분은 원통스럽고 한스럽습니다. 내년부터는 분명히 대한민국도 전승절 기념식을 정부 차원에서 해야 된다고 저는 생각합니다. 축하하러 나오신 김원봉 선생님의 한 말씀 있겠습니다. 패배의식에 젖지 않고 우리도 대일승전으로 기쁜 날을 정했으면 하는 마음으로서 퍼포먼스를 하고 있고 이러한 기회를 통해서 김원봉 장군의 역사와 일생을 다시 한번 되돌아볼 수 있는 그 다음에 국민에게 제대로 알릴 수 있는 기회가 됐으면 좋겠습니다. 우리도 9월 3일을 기쁜 날로 정해야 될 것 같고요. 대한민국의 독립군이 없었다면 그 당시 독립군이 없었다면 중국의 대일승전도 아마 이루지 못했을 것이다. 대한민국의 국민성이 일본 군인을 상대로 목숨을 버리는데 아낌없이 전투에 임했고 또 많은 승리를 했기 때문에 지금의 중국에서의 그 대일승전 행사가 있지 않을까 그렇게 생각합니다. 그런 차원에서 대한민국이 중국보다도 더 화려하고 더 규모 있고 더 거창하게 9월 3일을 대일승전 기념일로 정했으면 하는 바람입니다. 저는 한 시민으로서 사실 이러한 뜻깊은 날을 전혀 모르고 살았다는 게 무척 부끄럽습니다. 그래서 이번에 그 퍼포먼스 계기로 이렇게 와서 뜻깊은 행사에 이렇게 참여를 할 수 있다는 자체가 너무 저 스스로도 감사하고
모든 분들한테 이렇게 고생 많이 이렇게 하시는 모든 분들에게 다시 한번 감사 말씀을 드리고 싶습니다. 너무너무 고생 많으셨습니다. 감사합니다. 이번 기회에 승전의 날을 다시 한번 더 새길 수 있는 기회가 돼서 공부도 많이 했습니다. 감사합니다. 안녕하십니까. 의열단의 비밀병기입니다. 오늘 제가 여의도에 도착할 때까지 제 정체를 아무도 몰랐습니다. 오늘 행사 준비하시는 분들을 보면서 결코 그냥 지나칠 수 없는, 그리고 이것이 시작이다 이런 생각으로 참여를 했습니다. 준비해 주신 분들께 깊이 감사드리고 앞으로는 이제 같이 또 준비를 하도록 하겠습니다. 저희가 잃어버린 전승 기념일을 앞으로 챙기는 것도 꼭 필요하고 또 한 가지 할 일이 있다고 생각합니다. 바로 해방되었으나 친일 세력들을 단죄하지 못했습니다. 역사의 교훈을 남기지 못했습니다. 우리 미래를 위해서, 또 우리 아이들의 미래를 위해서 반드시 역사의 정의를 바로 세워야겠습니다. 우리 독립운동하면서 희생하신 분들, 그 후손들이 더 편안하게 모셔야 하겠고, 민족을 배반하고 일제의 길을 붙어서 호강한 세력들은 이제라도 그 죄를 달게 받아야 할 것이라고 굳게 믿습니다. 그 길을 향해서 여기 동지들과 함께 앞으로 꿋꿋하게 전진하겠습니다. 고맙습니다. 대한독립 만세! 이렇게 해도 되겠어요? 대한독립 만세! 다시 크게요. 대한독립 만세! 대한독립 만세! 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 만세!